นะคะ เพราะว่าวันนี้คนรอแม่ดาวหลาย มาเจอแม่ดาวที่วัดนะครับ สงสารหลายเติบเนาะ งวดก่อนเพิ่นปัง บ่หันเขาอีหยังก็แม่ เลขอีหยัง สวัสดีแม่ดาวค่ะ ครับ สวัสดีครับแม่ครับ สวัสดีค่ะ เมื่อกี้ถืกเลขตัวใดก็แม่ อัน 690 ค่ะ ป๊าด แม่นอีหลี เลขอีหยังก็ เลขอันแม่จุดธูปเอาค่ะ โอ้ เป็นแนวทางเนาะค่ะ เป็นแนวทางนะแม่ ดีครับ จ้า สวัสดีครับ นี่ ผม นี่ ครับ งวดก่อนนะแม่จุดธูปเอานานเนี่ยค่ะ ครับ นะ แม่จุดธูปเอานะคะ โอ้ เดี๋ยว 690 ตรงๆ เลย 690 ตรงๆ เลยค่ะ ตรงๆ เลยเด้อค่ะ ค่ะ โอ้ ค่ะ ขนลุกเลยครับผม แล้วก็ 690 จุดธูปเอาเนาะ แค่เป็นแนวทางเนาะ ค่ะ ปกติความฝันใส่น้ำหนา ครับ จ้า อันไหนถูกผิดก็บ่ว่ากันเนาะ อันใดเนาะ แม่น ที่ว่า 1 ปีหลุดแค่ครั้งเดียวใช่ไหมครับแม่ จ้า แม่กันบูชาธูปเพิ่นมาจุดเอาเนาะ ครับ ธรรมดาเนาะ เจ้าเลิศล่วงได้ยังเมื่อกี้เนี่ย บูชาที่ไหนทำไมแม่นจังเลยครับแม่ ปู่เวสสุวรรณค่ะ โอ้ 690 ตรงๆ เลย 90 เนี่ยค่ะ ครับ สำหรับแม่ดาวนะครับผม แม่ดาวนะจ๊ะเนาะ สาธุ ให้แม่โชว์อีกจักบาทในลูกว่าต้องเห็นน้ำหมู่อยู่ 1 ปีหลุดแค่ครั้งเดียวนะครับ จ้า แต่แม่ก็บ่ได้จักบาทดอก แม่บ่ได้ซื้อ ขอบคุณ เอาเลข 3 ตัวพุ้นนะ ซื้อลอตเตอรี่แหม งวดก่อนน่ะ เออ เลย โอ้ ก็เป็นแนวทางเนาะ เป็นแนวทางครับแม่ ถูกผิดก็บ่ว่ากัน ขอเป็นแถว พระอาจารย์ขอเป็นแถว ซื้อเป็นลอตเตอรี่คือกัน จ้า สามตัวแล้วค่ะ ค่ะ ค่ะ ดับไปแล้วแม่ มืดไปแล้ว มันมืดอะค่ะ แม่อย่าว่าใต้ดินเด้อ สามตัวตรงๆ นะครับผม ได้ไหมเมื่อกี้นี้ ตัวใหญ่ ให้แม่แม่ จ้ะ สามตัวตรงๆ แม่ดาวนะครับ นี่นะครับ งวดที่แล้ว ใหญ่ค่ะเนี่ย ลูกเพิ่นได้สิว่าตัวเนาะ จ้า สามตัวตรงๆ อันนี้ก็ เลย จุดธูปเนาะ แนวทางเนาะ ครับ แต่ผู้จุดก็ยังบ่ได้จักบาทดอกจ้ะ โอ้ แม่คือซัดแถวบัดนี้ ติโด 690 ผู้จุดบ่ได้ ได้ บ่ได้จักบาทอีหลี บ่ได้ซื้อ มันมืดเนาะ มัน เอา มืดเนาะ ซูมๆ สักหน่อยแม่ ขนลุกเลย ปีหนึ่งนี่บ่หลุดเนาะ จ้า แม่ก็ได้ทะเลทะหน่อยนั่นล่ะจ้า โอ้ แม่นคักเนาะแม่เนาะ โอ้ แม่ดาวนะครับผม 690 นะคะ แม่นมากนะคะเนาะ แต่งวดนี้ก็จุดมาแล้ว 1 ปีหลุดแค่ครั้งเดียว งวดนี้ก็จุดมาให้พร้อมแล้วค่ะ คุณแม่คะ ไอ้ที่ฝากมาให้ค่ะ จ้า ขอบคุณ ค่าน้ำมันที่เดินทาง ค่าบอก ค่า ขอบคุณค่ะ จ้า ใจดีมาแบ่งให้เบิกทรัพย์ จ้า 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 ขอบคุณค่ะ บ่เป็นหยัง ขอบคุณเด้อ เอฟซีเด้อ ถูกผิดบ่ว่ากันเด้อ แม่ดาวก็มักชอบเล่นคือกัน โอ้ จ้า แนวทางเนาะ จ้า ครับ คุณแม่ มาหาปู่ก็โชคดีแล้วล่ะ จ้า แต่ว่างวดนี้แม่ก็จุดมาให้แล้ว แต่ว่าผิดถูกก็บ่ว่ากันเนาะ ครับ เดี๋ยว เฝ้า จ้า ฝัน เออ ฝันว่าจังไดแม่ ฝันว่าแม่มาหาเมื่อคืน แม่นี่ แม่ที่เสียไปแล้ว โอ้ เพิ่นเสียโดนเนาะ เสียวันที่ 26 กันยา ปีบางอย่าง มานี่เพิ่นอายุจักปีล่ะ อายุลาว 85 ปี แล้วฝันเห็นแม่กลับมาหาว่าแม่สิไปอยู่นำโต กลับไปอยู่นำโต แล้วหมู่ละเม็ดบักม่วงให้ บักม่วงสุกนะ ได้บักหลายหนึ่งเมื่อคืนนี่ แล้วฝันเห็นแม่ยามใดเลขมันมา 30 สองงวดแล้วมานะ 30 30 จ้า ฝันเห็นแม่ได้เนี่ย โอ้ ถ้าฝันเห็นแม่จะมา 30 จ้า นะครับ สองงวดละมาน่ะ โอ้ 30 อายุเพิ่น 85 อายุ 85 ฝันว่าคุณแม่ที่เสีย จ้า ถ้าฝันเห็นส่วนมากจะออก 30 เหรอครับแม่ จ้า อันนี้ความฝันเนาะ ความฝัน อันนี้ความฝัน ยังไม่ใช่เลขธูปเนาะ จ้า เลขธูปเดี๋ยวแม่เอาให้ดู โอ้ จ้า งวดนี้ก็มีธูปต่องวด จ้า พระลิงไปที่ทุกงาน แม่จุดต่องวดเลย สงสาร คือ แม่ฝันคืนนี้เลยบ่ต้อง จ้า ฝันเมื่อคืนนี่ ฝันแล้วก็มาวัดเนี่ย อันนี้ฝันเมื่อคืนนี่ ฝันเห็นแม่น่ะ ยังบ่ได้หยิบลอตเตอรี่ว่าจ้ะ บ่ค่ะ แม่ว่าสิไปหาหยิบไว้อยู่ ปกติฝันเห็นคุณแม่แล้วมันจะเป็น เลข 30 ค่ะ อันนี้ก็ความฝันเนาะ จ้า ผิดถูกก็บ่ว่ากันเนาะ ไปเห็นหลักกิโล โอ้ อันนี้จ้ะ แต่ว่าเลขธูปแม่ก็ เลขธูปแม่ แม่ก็จุดมาจ้ะ แต่ว่าแม่ก็ตีเลขนี่ก็เป็นเลข 0 ได้กันนะ ครับ แม่ให้ดูเนาะ สิถืกบ่ว่ากันเด้อ เป๊ะเลย เอาหัวมา มานี่ เคาะหัวให้ ย่า แม่จุดมาแล้วนี่ 913 เนี่ย จุดได้ 913 เหรอครับแม่ จ้า เพราะว่าอัน 1 เป็น 0 ก็ได้นะ รวยบ่ยอมเด้อ แม่น และคันมันตีมันก็หลายเนาะ เป็น 993 ก็ได้นะ ครับ จ้า เนี่ย จาก สปป.ลาว แต่ยอดสอนหมดเนี่ย ฮะ จังหวะนั่นล่ะ เนี่ย เบิ่งเอาค่ะ เป็น 913 จ้า 913 สามตัว อันนี้ก็เป็นแนวทางเนาะ ครับ เพราะหันแม่บ่ได้ซื้ออีหลี บ่ได้ซื้ออีหลีแหม เสียดายเนาะแม่เนาะ บ่ได้จักบาทแม่น่ะ ผู้ใดก็ฮ้องนำอยู่จ้ะ ฮ้องนำ ผู้ใดก็ว่า เอ้ย มันเกิดของก่อน ปีหนึ่งบ่หลุดเลยบ่แม่ จ้า ปีนี้หลุดจักเทื่อไป ปีนี้หลุดเทื่อนึงละค่ะ มันดับแล้วแม่ อันนี้ 913 บ่ 913 913 อันนี้แม่จุดธูปเอาเด้อ เพิ่งจุดเมื่อคืนเหรอครับแม่ จุด เลขออกแม่จุดเลยเนี่ย โอ้ เลขออกจุดเลย จ้า แล้วมาฝันเมื่อคืนฝันเห็นแม่ โอ้ แม่กลับมาหา โอ้โห แม่ว่าจะกลับมาอยู่นำ โยมนะ ครับ แต่ว่าไปแล้วเพื่อนเขาแม่นบักม่วงให้มีแต่บักม่วง มีโยมจาก สปป. อันนี้ความฝันเนาะ เจิมยันกับพระอาจารย์ ได้ 60 ล้าน วงเล็บ ถูกผิดบ่ว่ากันเด้อจ้า ครับผม แม่ขาวให้ แม่ดาว 913 ให้เป็นเพียงแนวทาง แม่ขาวหรือแม่ดาว แม่ดาวนะ แม่ดาว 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 เรียกว่าอะไรนะ เดี๋ยว 913 นะครับ FC ครับ FC เบิ่ง เพราะว่าเขาให้แค่ มาแบ่งปันนะคะเนาะ มาแบ่งปัน ย้ำความฝันอีกรอบ โอ้โห เขาก็เลยบอก ฝันเห็นแม่ เมื่อคืนนี่ฝันเห็นแม่ แต่ฝันเห็นแม่ แม่ว่าสิกลับไปอยู่นำ แม่ว่า กลับมาอยู่นำ จ้า กลับมาอยู่นำแม่ดาว จ้า ถ้าฝันเห็นแม่ยามใดเลขออก 30 ยามนั้น โอ้ หยิบลอตเตอรี่ไว้เอา เขากลับประเทศอะไรนะ ถ้าฝันเห็นนี่คือจะออก 30 เลยเนาะแม่เนาะ เพราะว่าตอนแม่เสียเลขข้างโลงเพิ่น 03 มีแต่กำบังเนาะ เอ้า เลขฝาโลงเพิ่นน่ะ ตอนเพิ่นเสียน่ะ อายุ 85 จ้า ได้พอค่าเครื่อง บัดนี้แต่เลขธูปจุดได้ 9 913 3 มันก็ลงท้ายหลัก 3 เนาะ จ้า คือปีหนึ่งนี่คุณแม่จะบ่หลุด หลุดไปเทื่อนึงบ่ปีนี้ จ้า เพราะว่ากัน แม่ก็บูชาธูปมาเอาเนาะ ผิดถูกก็บ่ว่ากัน แม่ก็จุด เพราะเป็นแนวทางเนาะ ครับ เพราะว่าเวลาจุดนี่คือจุดหน้าปู่เวส อันธูปปู่เวสค่ะ ธูปปู่เวส โอ้ แม่จะเน้นธูปปู่เวสโดยตรงว่าจ้า ถ้าบ่แม่นธูปปู่เวสนี่แม่ก็สิบ่ค่อยอัน เขาจด เขาเรียกว่าอะไร เขาบอกว่าเขาซื้อ 200,000 แต่นั้น วันนี้ก็ ให้คนจด ก็เสียดายเนาะ เจ้าของยังบ่ได้จักบาท มาทำบุญคือเก่าแล้วค่ะเนาะ ไม่เป็นไรหรอก อันงวดที่แล้วแม่ก็มาบริจาค แต่ว่ามาเจอกันกับ อันเพื่อนเพิ่นบริจาคเสา ก็ว่าเว้านำกันว่าคันนั้นก็สิทำบุญนำ หั่นดอกว่า โอ้ ครับแม่ บอกเพื่อน มาบุญไว้พร้อม จ้า ซื้ออย่าง คุณแม่ก็เดินทางจากบ้านมานี่ก็ประมาณ 30 โลได้นะแม่เนาะ 30 กว่าโล ไกลเหมือนกันนะแม่เนาะ แม่อยู่บ้านใดก็จ้ะ บ้านนาเมืองไทยจ้ะ FC รอเยอะมากครับ รอเลขคุณแม่นะครับ ผิดถูกบ่ว่ากันเนาะ เป็นแนวทาง ก็เป็นแนวทางเนาะ แม่ครับ เป็นเลขธูปนะแม่เนาะ จ้า เลขธูป เลขธูป แต่ว่า ค่ะ กระทบเข้ากับความฝันแน่นะ ตัวเลขของคุณแม่เนี่ย ถ้าไม่เข้าเลขธูปก็จะเป็นความฝันไปอย่างนี้ใช่ไหมครับแม่ จ้า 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 มันชอบเป็นอย่างนั้น ครับ อันนี้ขายที่เหรอ รอบนี้ก็ฝันเห็นคุณแม่ที่เสียไปแล้ว 1 ล้าน 5 อายุ 85 ปี แต่ลัทธิของคุณแม่ ถ้าเกิดฝันเห็นคุณแม่เนี่ย ส่วนมากจะออก 30 จ้า เลขฝาโลงพร้อมแม่นบ่ เลขฝาโลง 03 ตอนแม่เสีย ครับ ได้จักบาทตอนนั้นน่ะ ตอนนั้นได้ 20,000 ค่ะ ตอนแม่เสีย เสียโดนแล้วบ่จ้า เสียวันที่ 26 กันยา ปี 66 ค่ะ แต่ที่ผ่านๆ มานี่ฝันเห็นดูอยู่แม่นบ่ล่ะ ฝันเห็นสองเทื่อนี่ล่ะ ฝันเห็นยามใดก็เป็นเลขตัวนี้ จ้า เห็นบ่งวดก่อนนั่น ฝันเห็นแม่ก็ออก 30 น่ะ จ้า งวดนั่นน่ะ นี่มาฝันเห็นเมื่อคืนนี้อีกแล้วค่ะ นิมิตมาให้เห็นอีกแล้ว จ้า ฝันว่าแม่ว่าจะกลับมาอยู่นำ จ้า ไม่ใช่ 50 กว่าล้าน แม่ บ่มาวัดก็บ่พ้อกันเลย แม่ จ้า เพราะว่าติดตามตลอดแหม บ่ ติดตามโอปอกับเบิกทรัพย์ เอาค่ะ ติดตามนี่ก็ติดตามเพิ่นเนี่ย ติดตามออนพาโชค Channel ด้วย จ้า ติดตามนี่นะคะ ติดตาม เดี๋ยวถ้าเกิดไม่มาวันนี้เนี่ย ผมว่าจะตามถึงบ้านเลยได้เนี่ย แม่บ่คันได้อยู่บ้านไปกรีดยาง โอ้ ไปกรีดยางบ่ ต้องโทรไปก่อน ครับ เพราะว่าอยู่สองตายาย ครับ นี่อายุเท่าไหร่แล้วแม่เดี๋ยวนี้ 58 แม่ถือไปให้ดู เออ ถือ นี่ มันจังซั่น แม่ แม่ ยก ขอบคุณ งวดที่แล้ว เอาได้ให้แม่ อันนี้งวดนี้แม่นบ่ค่ะ ยกไว้อย่างนี้จะเห็น งวดก่อนบ่ได้เขียนจังซี่เนาะ เออ งวดก่อน โอ้ พระอาจารย์อยากให้มาออก เลขธูปสะออนแต่เนาะ จุดธูปนี่แม่น กับเลขฝันกับเลขธูปอันไหนแม่นกว่า อ๋อ ไข่ กัน ขายไข่อะ ลางเทื่อมันก็แม่นเข้าทั้งสองค่ะ โอ้ อ๋อ แต่ว่าแม่ก็ตีอัน พระอาจารย์สั่งออเดอร์สักพัน 1 เป็น 0 ก็ได้นะ 903 จังแม่ 930 จังซี่ ก็ได้นะ เก้าเป็น 6 6 เป็น 9 จ้า เก้าเป็น 6 เป็น 9 เนาะ เป็นหัวขึ้นหัวลงเนาะ ข้างบนข้างล่าง ชื่ออะไร ชื่ออะไรนะ เดี๋ยวเอาซองมา เลขอายุแม่ก็ตรงกันนี่ 85 58 58 แม่ดาวนี่ก็มาเป็นแนวทางให้เนาะค่ะ ครับ เป็นแนวทางนะแม่เนาะ บ่ว่ากันนะ ครับผม จ้า ไม่ต้องผีอีกแม่ รวบ